దీని పేరైతే నాకు తెలీదు. మీకు తెలిస్తే కనుక కామెంట్ చేయండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మ్యాటర్ అంటే మార్నింగ్ నుంచి ఏదో ఒక తిక్క పని చేద్దామని చెప్పేసి ఫిక్స్ అవుతున్నాను కానీ ఏది పని అవ్వట్లే. సో వంటగదిలో అయితే మా అమ్మ ఉంది. మా అమ్మని పక్కకు పెట్టేసి మనం అయితే వంటగదిలోకి ఎంట్రింగ్ అవుదాం పదండి. ఈ స్నాక్ ఐటమ్ మీకు కూడా కావాలనుకుంటే కావాల్సిన ఇంగ్రీడియంట్స్ చెప్తాను చూసుకోండి. పెద్దగా ఏం అవసరం లేదు మామ. 2 ఆనియన్స్, ఒక ఎగ్, 1 లేస్ ప్యాకెట్ ఉంటే సరిపోద్ది. ఏముంది, ఆ లేస్ ప్యాకెట్ స్మాష్ చేసి ఆనియన్ అయితే ఎగ్లో వేసేసుకొని ఆయిల్ అయితే వేసేసుకోవడమే. అవుట్పుట్ అయితే ఇది. టేస్ట్ ఎలా ఉందో చెప్పేద్దాం పదండి మరి. శబాష్, నేను కూడా షఫ్ అయిపోయా. ఎవరురా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు?